一、阿爸。二、阿姆。三、阿哥。四、阿嫂。五、阿姊、阿姊。六、姊丈。厥姊正結婚，喊姊丈還喊毋慣嘴。七、老弟。八、老妹。九、阿爹。10、阿奶。11、外阿公。12、外阿婆。13、姊妹。厥兩姊妹係雙巴卵。14、兄弟。厥等兩兄弟差10歲。15、爺哀。有孝爺哀。16、倈。17、妹。18、兩公姐。該兩公姐當相好。19、後生人。後生人愛較打拚兜。20、老人家。老人家盡驚跌。21、男人。男人愛有責任感。22、細阿妹。23、細阿姊。使得請問該个細阿姊。24、細阿哥。班項單淨一個細阿哥。